އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އދ. އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މާއެނބޫދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ އދ. އަތޮޅުގެ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް ކުރައްވާ ދަތުރުފުޅެއް. އެގޮތުން ތިން ދުވަހުގެ މި ދަތުރުފުޅުގަ މިއަދު އެމަނިކުފާނު މި ތިން ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. އިއްޔެ އެމަނިކުފާނު އެއް ރަށަށް ވަޑައިގެންނެވި. ޖުމްލަ ހަ ރަށަކަށް މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަދި މާއެނބޫދޫއަށް މިއަދު ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އަދި ކުރިއަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިރަށަށް ވަޑައިގެން ދެ ޚިދުމަތެއް މިރަށުގަ ފައްޓަވާ ދެއްވާފަ. އަދި އިފްތިތާޙް ކޮށްދެއްވާފަ. މިގޮތުން އާ ކައުންސިލްގެ އާ އިމާރާތް ރައީސުލްޖުމްހޫރިއްޔާ، މާކުރައްވާ، ޞިއްޙީ މަރުކަޒުގެ އާ އިމާރާތް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހުޅުވާ ދެއްވާފަ. މީގެއިތުރުން މިރަށުގަ ޤާއިމްކޮށްފައިވާ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދުމަތްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފައްޓަވާ ދެއްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން އޮޅުން ފިލުއްވާ، އެކަމުގަ ސަރުކާރު ފަރާތުން ފޯރުކޮށްދެވެން ހުރި އެހީތެރިކަން ފޯރުކޮށްދިނުން. ރައީސް ދެއްވާ ޔަގީންކަމަކީ ކޮންމެ ރަށެއްގަވެސް ރައްޔިތުންނަށް ދިމާވާ ދަތިތައް އޮޅުން ފިލުއްވާ އެކަންކަމުގަ ހައްލު ހޯއްދަވާ ދެއްވާނެކަން. މިގޮތުން ރައްޔިތުންނަށް އެންމެ ދަތިވާ ހުރިހާ ކަންތައްތަކެއް ދެނެގަނެ އެކަންކަމަށް ހައްލު ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުން ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް ލިބިގެން އެބަދޭ. އެއީ ރަށްރަށުގެ ކުރިއެރުމަށް ރާވާފައިވާ ކަންކަމާ ގުޅޭ ތަފްސީލްތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާ މަޝްރޫޢުތައް ކުރިއަށް ދާނެ ގޮތުގެ އުއްމީދު ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ދެއްވަމުން ގެންދަވާ. އަދި މާއެނބޫދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލުކުރެއްވުން ކުރިއަށް ދާނީ މިރަށު ސްކޫލުގަ. މިވަގުތު މިވަނީ މި ރަސްމިއްޔާތަށް ތައްޔާރުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދައްކަވާ ވާހަކަފުޅުތަކުގައި ރަށުގެ ކުރިއެރުމަށް ރާވާފައި ހުރި މަޝްރޫޢުތަކުގެ ތަފްސީލްތައް ހިއްސާކުރައްވަމުން ގެންދަވާ. އެހެންކަމުން މިރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކަނޑައަޅުއްވާފައިވާ ކަންކަމުގެ ތަފްސީލްތައް ލިބޭނެ ކަމަށް އުއްމީދު ކުރެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މި އަތޮޅަކީ މިފާނުގެ ތަރައްގީގަ މުހިއްމު އަތޮޅެއްގެ ގޮތުގަ ވަނީ ފާހަގަކުރައްވާފަ. މިގޮތުން ކުޑަހުވަދޫ އާބަން ސެންޓަރެއް ގޮތުގަ ތަރައްގީވެގެން އަންނައިރުގަ މި އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް މާލެ ނުގޮސް މި ސަރަހައްދުގަ ތިބެގެން ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ލިބިގެން ދާނެކަން މިފާނު ފާހަގަކުރެއްވި. ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ލިބިގެން ދާނެ. މިހާރުވެސް ބައެއް ޚިދުމަތްތައް ވަނީ މި ސަރަހައްދުގަ ފައްޓަވާފަ. މިގޮތުން އައިޑީ ކާޑު މި ކުޑަހުވަދޫ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމާ އަދި ޕާސްޕޯޓުގެ ޚިދުމަތްވެސް ލިބޭނެ އިންތިޒާމް ވަނީ ފަހިވެގެން ގޮސްފަ. އަދި މިއީ ހަމަ ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދިނުމަށް ސަރުކާރުން ކުރިއަށް ގެންދާ ސިޔާސަތުގެ ތެރޭ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާއިރު، ފާހަގަކޮށްލެވޭ ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭ ބައެއް މަޝްރޫޢުތަކުގެ ނިމުން އިފްތިތާޙު ކޮށްދެއްވާނެ. މިގޮތުން ފެނާ ނަރުދަމާގެ މަޝްރޫޢުތަކާ، ޞިއްޙީ މަރުކަޒުތަކުގެ އާ އިމާރާތާ އަދި އެނޫންވެސް ބައެއް މަޝްރޫޢުތަކުގެ ނިމުން އެމަނިކުފާނު އިފްތިތާޙު ކޮށްދެއްވާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވަރުގަ ކުދި އާބާދީތައް، ބޮޑެތި އާބާދީތައް ތަފާތު ކުރުމެއް ނެތި، ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް ވަނީ ކަނޑައަޅުއްވާފަ. އެގޮތުން އެ ރައްޔިތަކު ދިރިއުޅޭ ސަރަހައްދުން އެ ރައްޔިތަކަށް ބޭނުންވާ ޚިދުމަތްތައް ލިބޭނެ އިންތިޒާމް ފަހިކުރުމަކީ ސަރުކާރުގެ ސިޔާސަތަކަށް ވީ ހިނދު، މާލެ ނުގޮސް ރައްޔިތުން އެ ދިރިއުޅޭ ތަނަކުން ޚިދުމަތް ލިބިގެން ދާނެ ކަމަށް ޔަގީންކަން ވަނީ ދެއްވާފަ. އަދި ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލަން، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެއްވެސް ރައްޔިތެއް ތަފާތު ކުރުމެއް ނެތި، ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ޚިދުމަތްތައް ފޯރުކޮށްދެއްވާނެ ކަމަށް ޔަގީންކަން ދެއްވާފަ. މިގޮތުން އެންމެ ކުޑަ ރަށުގެ ނުވަތަ އާބާދީ ކުޑަ ރަށުގެ ރައްޔިތުންނަށް ލިބޭ ޚިދުމަތްތަކަކީ އާބާދީ ބޮޑެތި އާ ސަރަހައްދުތަކުގެ ރައްޔިތުންނަށް ވެސް ލިބޭ ޚިދުމަތާ އެއް ފެންވަރުގެ ޚިދުމަތެއްކަން ކަށަވަރުކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވި. އަދި މިއަހަރުގެ މި އަހަރަށް ބަލާއިރުގަ ރައީސްގެ ތަޞައްވަރުގަ ތަރައްގީގެ މުހިއްމު މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިއުމަށް ވަނީ ކަނޑައަޅުއްވާފަ. އެންމެ މުހިއްމީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢު ކުރިއަށް ގެންދިއުން. އެގޮތުން މިއަހަރުގެ ބަޖެޓުގަ ވަނީ މިއިން ދުވަހަކުވެސް ބޯހިޔާވަހިކަމަށް ފައިސާ ހިމަނާފަ ނުވާ މިންވަރަށް ފައިސާ ކަނޑައަޅުއްވާފަ. މިއަހަރުގެ ތެރޭގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބޯހިޔާވަހިކަމުގެ އެތައް މަޝްރޫއެއް ކުރިއަށް ގެންދިއުމަށް ވަނީ ކަނޑައަޅާފަ. މިހާރު ވަނީ 12 ހާހަށްވުރެ ގިނަ ހައުސިން މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ކޮންޓްރެކްޓަރުން ހޯދުމުގެ މަސައްކަތް އިއުލާން ކޮށްފަ، އަދި ކޮންޓްރެކްޓަރުން ހޯދުމުގެ މަސައްކަތް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މިހާރުގެ ތެރޭގަ ރާއްޖޭގެ ރައީސްގެ ވައުދުވެވަޑައިގެންފައިވާ ބޯހިޔާވަހިކަން މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ވައުދުވެވަޑައިގެންފައިވާ ހުރިހާ ރަށެއްގަ މި ދެންނެވި ގޮތަށް މަޝްރޫއުތައް ކުރިއަށް ދާނެ. އޭގެ ތެރެއިން މިފަދަ ރަށްރަށުގަ އަދި އޭގެ ތެރޭގަ އާބާދީ ކުދި ރަށްރަށް ވެސް ހިމެނޭކަން ފާހަގަކޮށްލެވޭ. މިއަތޮޅަށް ބަލާއިރު ކުޑަހުވަދޫގަ 500 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށް ކަނޑައަޅުއްވާފައިވާއިރު، އާންމު ގެ އެޅުމަށް ދަތިވާ ފަރާތްތަކަށް އެމީހުންގެ ގޯތީގަ ވެސް މި ބައި މި ގޭގެ އިމާރާތް ކޮށްދިނުމަށް މި މަޝްރޫއުގެ ތެރޭގަ ހިމެނިފައިވާކަން ރޭ ރައީސް ވަނީ އިއުލާން ކުރައްވާފަ. އަދި ބޯހިޔާވަހިކަމުގެ ދަތިކަމަކީ ރާއްޖޭގެ އިޖްތިމާޢީ މައްސަލަތަކުގެ ފެށުން. އެހެންކަމުން މި އަހަރު ބޯހިޔާވަހިކަމަށް އަދި މި ދައުރުގެ ތެރޭގަ ބޯހިޔާވަހިކަމަށް ޖުމްލަ ހައްލެއް ލިބޭނެ ކަމުގެ ޔަގީންކަން ވަނީ ސަރުކާރުން ދެއްވާފަ، ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަ. އަދި ބޯހިޔާވަހިކަމުގެ މައްސަލައިގެ އިތުރުން އެހެނިހެން މައްސަލަތަކަށް ހައްލު ހޯދާދިނުމަށް ވެސް މިހާރުގެ ބަޖެޓުގައި ކަނޑައަޅާ މުހިންމު މަސައްކަތްތަކެއް ވަނީ ދަނީ ކުރަމުން. މިގޮތުން ތައުލީމީ ދާއިރާއާ ސިއްހީ ދާއިރާއަކީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކަށްފަހު ދެން އެންމެ އިސްކަން ދީގެން މިހާރު ކުރިއަށް ގެންދާ މަޝްރޫއުތައް. މިގޮތުން ރަށްރަށުގެ ސްކޫލްތަކަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަމަށް ހައްލު ހޯދާދިނުމާ، މުވައްޒަފުންގެ ދަތިކަމަށް ހައްލު ހޯދާދިނުމާ، އަދި އެނޫންވެސް ހަމަ ސްކޫލްތަކަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމް ކޮށްދިނުން ފަދަ ކަންކަން ހިމެނޭ. ސިއްހީ ދާއިރާއަށް ބަލާއިރުގަ ސިއްހީ ދާއިރާއިން އިމާރާތްތަކަށް ދިމާވެފައިވާ ޖާގަ ދަތިކަން ހައްލުކުރުމާ، އާބާތުރަ ފިލުވުމާ، އަދި ލެބޯޓްރީއާ، އަދިވެސް އެނޫންވެސް ސިއްހީ ތަހްލީލުތައް ކުރެވޭނެ އިންތިޒާމްތައް ސިއްހީ މަރުކަޒުތައް ގާއިމް ކުރުން ފަދަ ކަންކަން ހިމެނޭ. އެހެންކަމުން މި ކަންކަން މި އަހަރުގެ ތެރޭގަ ކުރެވޭނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޔަގީންކަން ދެއްވާފަ. މިނޫނަސް ހަމަ އެ ރަށަކަށް އެންމެ މުހިންމު ޚިދުމަތެއް އެ ރަށެއްގަ ތަރައްގީ ކުރުމަށް ވަނީ އިސްކަން ދެއްވާފަ. ސަރުކާރުގެ ސިޔާސަތުގެ ތެރޭގަ މި ހިމެނޭ ކަންކަމުގެ އިތުރުން އަދި މިގޮތުން ލަފާފުރުމުގެ ދަތިކަމަށް ހައްލު ހޯދާދިނުމާ، އަދި ހަމައެހެންމެ ރަށްރަށުގެ މަގުތައް އެންމެ ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުން ފަދަ ކަންކަން ހިމެނޭ. އަދި ޒަމާނީ ފެންވަރަށް މަގުތައް ތަރައްގީ ކުރުމުގެ އިތުރުން މި މަޝްރޫއު މި ކުރިއަށް ގެންދަނީ ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް ނިމުމާއެކީ. ހަމަ ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ ގޮތުގަ މި ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކޮށް ނިމޭނެ. މީވެސް ހަމަ މި ޚިދުމަތް އަތޮޅުތަކަށް މި ރައްޔިތުންނަށް ގާތުން ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ރަށްރަށުގެ ރައްޔިތުންނަށް ދިމާވާ އެންމެ ބޮޑެތި މައްސަލަތަކަށް ހައްލު ހޯދާދިނުމަށް ކުރިއަށް ގެންދާ މަސައްކަތެއް. އަދި މި އަހަރު ނިމުމަކީ އުމްރާނީ ގޮތުން ރާއްޖެ ވަރަށް ބޮޑު ބަދަލެއް ގެނުވާނެ އަހަރެއް ގޮތުގަ ރައީސް ވަނީ ސިފަ ކުރައްވާފަ. އަދި މިދިޔަ އަހަރު އެންމެ ބޮޑު ދައްޗެއް ގޮތަށް ކުރިމަތިވީ ބަޖެޓުގެ ދަތިކަން، ބަޖެޓުގެ ތާށިކަން. ކުރީ ސަރުކާރުން އެކުލަވާލާފައިވާ ބަޖެޓުގެ ތެރެއިން މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ވަރަށް ބޮޑު ދަތިތަކެއް ކުރިމަތިވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ މާއެނބޫދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި މާލަމަށް ވަޑައިގެންފަ. ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ރަސްމިއްޔާތު މިހާ ހިސާބުން ގެނެސްދޭން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء خلاف بين. كنتم أعداء فألف بين قلوبكم، فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة، وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަރިހުގަ ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ލޭފަވެތި ވަޒީރުންނާ އެންމެހާ އާނަންދަ އިއްޒަތްތެރިން. އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގަންނަވާ މާއެނބޫދޫގެ ލޮބުވެތި ރައްޔިތު އަޚުންނާއި އުޚްތުން. އިސްލާމް ދީނުގެ އެންމެ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. ޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ޙާލު ދާލް އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުގަ އަޅުގަނޑުމެން އެހެންކަމުން މިރަށަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްދެއްވީތީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް މާއެނބޫދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަންފުޅުގަ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު މަރްޙަބާ ދަންނަވަން. އަދި މަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެން ދެއްވެވި ޓީމުގެ އެންމެހާ މެންބަރުންނަށްވެސް ހިތުގެ އުމުގުން އުފެދިފައިވާ އިޚްލާޞްތެރި ޝުޢޫރުތަކުން މި ރަށުގެ މި ހިތްގައިމު މާހައުލުން އަޅުގަނޑު މަރްޙަބާ ދަންނަވަން. ހަމަ އެއާއެކު މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންގެ އިތުރުން ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުންނަށްވެސް އަޅުގަނޑު މަރްޙަބާ ދަންނަވަން. އާދެ، މިއަދަކީ ދާލް މާއެނބޫދޫގެ ލޮބުވެތި ކުދި ބޮޑު އެންމެހާ ރައްޔިތުންނަށް ވަރަށްވެސް ޚާއްޞަ އުފާވެރި ދުވަހެއް. އާދެ، ތަރައްގީގެ ދުވެލީގަ މާއެނބޫދޫ ހޯދަމުން އަންނަ ކާމިޔާބީގެ ހާރުގެ ތެރެއަށް މިއަދު މިވަނީ ހެލްތު ސެންޓާގެ އާ އިމާރާތް ހުޅުވި ތަރައްގީގެ މުޅިން އާ ބޮޅެއް އިތުރުކުރެވިފަ. އަދި ހަމަ މިއާއެކު ރައްޔިތުންނަށް އެތައް ގޮތަކު މުހިއްމު ވެފައިވާ އޭޓީއެމްގެ ހުވަފެން ވެސް ހަގީގަތަކަށްވެ، މިއަދު މި މާއެނބޫދޫގެ މުސްތަޤްބަލް މިވަނީ ތަރައްގީގެ ހަރުފަތުން މުޅިން އާ އުސްމިނަކަށް ވާސިލްވެވިފަ. އާދެ، މިރަށުގެ ތާރީޚީ ފަތްފުށްތަކުގަ މި ވާހަކަތައް ރަން އަކުރުން ލިޔެވިގެން ދާއިރު، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވަޑައިގެން، ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ކަމީ، އެމަނިކުފާނުގެ ހިތްޕުޅުގަ ރައްޔިތުންގެ މައްޗަށް އޮތް ލޭފަވެތިކަމާ ކުލުނުވެރިކަން ހާމަވާ ކަމެއް ކަމުގައިވެސް ދަންނަވާލަން. އެހެންކަމުން މިފަދަ އުފާވެރިކަމަކާ ތަރައްގީއެއް މިރަށަށް ގެނެސްދެއްވީތީ، އަދިވެސް އެއްފަހަރު ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާއި ސަރުކާރުގެ ލޭފަވެތި ވަޒީރުންނާ މާއެނބޫދޫގެ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން. ކީރިތި ޤުރްއާނުގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން މި އުފާވެރި ޖަލްސާ ފަށާދިނީ މާއެނބޫދޫ ސްކޫލްގެ ވައިސް ކެޕްޓަން ގްރޭޑް 9ގެ ދަރިވަރު ޢާއިޝަތު މާއިން މުޙައްމަދު. އަދި މި އުފާވެރި ޖަލްސާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ހުށައަޅާ މިދެނީ އަޅުގަނޑު ސްކޫލްގެ ކެޕްޓަން އާމިނަތު ލުޔޫނާ އިބްރާހީމް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. މަރްޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުމަކީ ވަރަށްވެސް މަތިވެރި އުފަލަކާ ހިތްހަމަޖެހުމެއް އަނެކުންނަށް ލިއްބައިދޭ ކަމެއް، އެހެން ނޫންތޯ؟ އާދެ، މި ރަސްމިއްޔާތުގަ ދެން ހަމަޖެހިފައި ވަނީ މަރްޙަބާ އާއި ޝުކުރު ދެންނެވުން. އަޅުގަނޑުމެންގެ މިރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ޝުކުރު ދެންނެވުމާ މަރްޙަބާ ދެންނެވުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ މާއެނބޫދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޔޫސުފް ސަޢީދަށް. ކައުންސިލްގެ ޢިއްޒަތްތެރި ރައީސް އަލްފާޟިލް ޔޫސުފް ސަޢީދު. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީސްގެ ޢިއްޒަތްތެރި މެމްބަރުން، ޚާއްޞަކޮށް ދާލު އަތޮޅުގެ ދާލު ކުޑަހުވަދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު، މުއައްސަސާތަކުގެ ވެރިން، ކުޑަހުވަދޫ ދާލު އަތޮޅުގެ އަތޮޅު ކައުންސިލްގެ ރައީސް، ދާލު މާއެނބޫދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ތާރީޚީ އުފާވެރި ދުވަހު ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަފްދު މާއެނބޫދޫ ވަޑައިގެންނެވީތީ، މާއެނބޫދޫ ލޮބުވެތި ރައްޔިތުންގެ ނަންފުޅުގަޔާ ކައުންސިލްގެ ނަމުގަ ވަރަށް ހޫނު މަރްޙަބާ ދަންނަވަން. މަރްޙަބާ ރައީސް. އާދެ، މާއެނބޫދޫ ރައްޔިތުން ދަންނަވަނީ، ރައްޔިތުންގެ ގާތަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމުން ވަރަށް ހޫނު މަރްޙަބާއެއް. އެއާއެކު އަޅުގަނޑުގެ އަތުގަ މިވަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ދެންނެވުމަށް މާއެނބޫދޫގެ ރައްޔިތުން އަރުވާފަވާ އަމާނާތެއް، އެ ރައްޔިތުން ބޭނުންވާ ބޭނުންތަކުގެ ލިސްޓު ކަރުދާހެއް. އާދެ، ރައްޔިތުން ދަންނަވަނީ ނުރޯ ދަރިއަކަށް ކިރެއް ނުލިބޭނެ ކަމަށާ، ލަދަކާ ހުރެ ތަދެއް ނުފިލާނެ ކަމަށް. އެހެންކަމުން އަޅުގަނޑު އަތުގަ މިވާ ލިސްޓުގަ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ނުވަތަ ބޭނުންތައް މި ލިސްޓު މީގަ ތަރުތީބު ކުރެވިފަވާ ގޮތަށް އަޅުގަނޑު ދަންނަވާލާނަން. އާދެ، އަޅުގަނޑު ދެންނެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނެ. އެންމެ ފުރަތަމަވެސް މާއެނބޫދޫގެ ބިމުގެ ވާހަކަ މިއޮތީ ފާހަގަ ކުރައްވާފަ. އާދެ، މާއެނބޫދޫގެ ބިމަކީ ރަށު ކައުންސިލްގެ ޒަމާނުއްސުރެ އަދި އިއްޒަތްތެރި ކަތީބުންނާ ކުޑަކަތީބުންގެ ޒަމާނުއްސުރެ ރައްޔިތުން އެކަމަކަށް ދިގު އިންތިޒާރެއް ކުރަމުން އަންނަ ކަމެއް. ރައްޔިތުން އިންތިޒާރު ކުރަމުން އަންނަނީ މާއެނބޫދޫގެ ރައްޔިތުންނަށް މާއެނބޫދޫގެ ބިން ހިއްކަވާ ދެއްވާނެ ރައީސެއްގެ ނުވަތަ ވެރިއެއްގެ އިންތިޒާރު. އާދެ، 35 އަހަރު، އޭގެ އިތުރަށް އިތުރު 5 އަހަރެއްގެ އިންތިޒާރު ރައްޔިތުން ކޮށްފިން ބިމެއް ނުއެއް ހިކޭ. މިއަދު މަނިކުފާނު ތި ވަޑައިގެންނެވީ މާއެނބޫދޫގެ ރައްޔިތުންގެ ގާތަށް. މަނިކުފާނު ވައުދުފުޅުވެ ވަޑައިގެންފަވަނީ މާއެނބޫދޫގެ ރައްޔިތުންނަށް 30 ހެކްޓާގެ ބިން ހިއްކާ ދެއްވުމަށް. އާދެ، މާއެނބޫދޫގެ ރައްޔިތުން ދަންނަވަނީ މި ބިން މަނިކުފާނު މި މަޝްރޫޢު ފެށިގެން ނުހުއްޓި، މި މަޝްރޫޢު ކާމިޔާބުކަމާއެކު ގޮސް ނިންމާލަ ދެއްވުމަށް. އެގޮތުން މާއެނބޫދޫގެ ބިން ހިއްކިގެން ދާއިރު ރަށުގެ ފަސްގަނޑާ ގުޅިގެން 28 ހެކްޓާ އަދި ޕިކްނިކް އައިލެންޑެއްގެ ގޮތުން 2 ހެކްޓާގެ ބިން ނުވަތަ ރަށެއް ހިއްކުން އެބައާދޭ، އެބަވޭ މީގެ ހިމެނިފަ. އެގޮތުން އެ ރަށަކީ ރަށަށް ނުވަތަ މުސްތަގުބަލަށް އެންމެ އެކަށީގެންވާ ގޮތަށް ރައްޔިތުންގެ ބޭނުންވާ ގޮތަށް ބޭނުން ތަނުގަ ހެދޭ ރަށަކަށް ވުމަކީ އެ ވަރަށް އެދޭ ކަމެއް. އަދި އެއާއެކު މި މަޝްރޫޢު ފެށިގެން ކުރިއަށް ދާއިރުގަ ގެންނަންޖެހޭ ކުދިކުދި މި ބަދަލުތައް އޭގެ ތެރެއިން މަޝްރޫޢު ނުހުއްޓި ކުރިއަށްދާނެ ގޮތުގެ މަތީން އެ ކަންތައްތައް ކުރެވިގެން ދިޔުމަކީ އެއީ ކައުންސިލުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އާދެ، ދެން ރަށުގެ ޞިއްޙީ މަރުކަޒުގެ ޚިދުމަތުގެ ވާހަކަ މިއަދު މަނިކުފާނު ތި އިފްތިތާޙް ކޮށްދެއްވީ، ޞިއްޙީ މަރުކަޒުގެ އިދާރީ މަސައްކަތް ކުރާނެ ވަރަށް ފުރިހަމަ އޮފީހެއް ނުވަތަ އިދާރީ އޮފީހެއް. އާދެ، އެ ޚިދުމަތާ ގުޅިގެން ރައްޔިތުން އެދެނީ މިހާރު 8 ގަޑިއިރުން 16 ގަޑިއިރަށް ޚިދުމަތް ލިބޭ ތަނަކަށް، މަރުކަޒަކަށް އެ މަރުކަޒު ބަދަލުކޮށްދެއްވުން. އެއީ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ މިހާރުވެސް 8 ގަޑިއިރުގެ ބޭރުން ނުވަތަ އެ ރަސްމީ 8 ގަޑިއިރުގެ ބޭރުން އިތުރަށް އެކި އާޖެންސީތަކުގަ ރައްޔިތުންނަށް ޚިދުމަތްދޭން ޖެހޭ ކަމީ މިދެންނެވި ރައްޔިތުންގެ ބޭނުންތައް އެންމެ ފުރިހަމަ ގޮތުގަ މި އިމާރާތް ލިބުމުން 16 ގަޑިއިރަށް ބަދަލުވެގެން ދިޔުމުން މިހާރު އެ ހުރި މައްސަލަތައް ނުވަތަ އެ ޚިދުމަތް މިއަށްވުރެ މާ ފުރިހަމަކޮށް ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމުގަ. އާދެ، މާއެނބޫދޫގެ މަގުތަކުގެ ހާލަތު، މަގުތަކަކީ ވިއްސާރަވެ ވަރަށް ބޮޑަށް ފެންބޮޑުވި، ވަރަށް ނާޒުކު ނުރައްކާތެރި ތަނެއްގެ ގޮތުގަ މި ތަޖުރިބާ ކުރެވިގެން ދަނީ. ރައްޔިތުންނަށް އެކި ވަރުގެ އެކި ކަހަލަ ޖިސްމާނީ ގެއްލުންތައް އެކި އަހަރު ކޮންމެ އަހަރެއްގަ ވެސް ދިމާވަމުން ދާ މަގުތަކެއްގެ ގޮތުގަ މި ވަނީ. އެހެންކަމުން ރައްޔިތުން އެބަ އެދޭ މާއެނބޫދޫގެ ބިން މަނިކުފާނުގެ ޒައާމަތުގަ މި ދައުރުގެ ތެރޭގަ އެ މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެދިގެން ދިޔުން. އެކަމް އެހެންވެ ހަމަ އެކަން މަނިކުފާނަށް ދަންނަވަން. އާދެ، ފެނަކަ އިމާރާތަކީ މިހާރު މީހުން ދިރިއުޅޭ ހިސާބާ، ފެނަކަ އިންޖީނުގެއަކީ މީހުން ދިރިއުޅޭ ހިސާބާ ވަރަށް ގާތުގަ ހުރި ތަނަކަށް ވުމުން ވަރަށް ގިނަ މައްސަލަތަކެއް ކުރިމަތިވަމުން އެބައާދޭ. އެހެންކަމުން އެ އިންޖީނުގެ ދުރަށް ބަދަލުކުރުމުގެ ކަންތައްތަކަކީ ކުރިން ވެސް ކައުންސިލުން ބިމެއް ކަނޑައެޅި ހަމަޖެހިފަވާ ކަމެއް. އަދި އަޅުގަނޑުމެން މި ކައުންސިލުން ވެސް ވާނީ އެ މުވައްޒަފުން މަސައްކަތް ކުރާނެ އޮފީހެއް އެޅުމަށް ވެސް މި ދެންނެވި ބިމާ ގުޅިގެން ބިން އިތުރުކޮށްދެވިފަ. އެހެންކަމުން މި މައްސަލައަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ މާއެނބޫދޫގެ ފެނަކަ މުވައްޒަފުން އާދެ، ކަރަންޓަކީ އެއާ ނުލާ ރައްޔިތުންނަށް ދިރި ނޫޅޭވަރުގެ ހިދުމަތަކަށް ވާއިރުގަ އެ ހިދުމަތްދޭ މުވައްޒަފުންނަށް އެ ހިދުމަތް ދިނުމަށް އެކަށީގެންވާ ޖާގައެއް ލިބުމަކީ ކޮންމެހެން ބޭނުންވާ ކަމެއް ކަމުގަ ދަންނަވަން. މިހާރުގެ ޖާގަގެ ދަތިކަމާ އެކަންކަމާ ހުރެ ހިދުމަތް ރައްޔިތުންނަށް އެންމެ އެކަށީގެންވާ ގޮތުގަ ފޯރުކޮށް ނުދެވޭ ކަމީ އަބަދުމެ ތަޖުރިބާ ކުރަމުންދާ ކަމެއް. އެހެންކަމުން ވަރަށް އަދަބުވެރިކަމާއެކު މި ދެންނެވި އާ އިންޖީނުގެއަށް އަދި އެ އިންޖީނުގެ އެޅިގެން ދާއިރުގަ ފެނަކަ މުވައްޒަފުންނަށް މަސައްކަތް ކުރާނެ ތަނަވަސް ޖާގައިގެ އޮފީހެއް، އިދާރީ އޮފީހެއް އެޅިގެން ދިޔުމަކީ އެއީ ވަރަށް ބޮޑަށް ކައުންސިލުން އެދޭ ކަމެއް ކަމަށް ހަމަ ދަންނަވަން. އަދި ހަމަ އެއާއެކުމެ މަގުލައިޓް، މިހާރު މާއެނބޫދޫގަ ހުރި މަގުލައިޓްތަކަކީ، ސްޓްރީޓް ލައިޓްތަކަކީ ސުނާމީ ރިކަވަރީގެ ދަށުން ގާއިމްކުރެވިފައިވާ ނިޒާމެއް. އަދި އޭގެ ފަހުން އަޕްގްރޭޑް ވެސް ކުރެވިފަ އެވަނީ. ނަމަވެސް، މިހާރު ހުރި މަގު ބައްތިތަކަކީ ހަގީގަތުގަ ނުރައްކާތެރި ހާލަތެއްގަ ހުރި ބައްތިތަކެއް، މަގު ލައިޓްތަކެއް. އޭތި ރައްކާތެރި ގޮތަށް މިހާރު ފެނަކަ ކޯޕަރޭޝަންގެ ސްޓޭންޑަޑަށް ފައްތާގެން އެކަން ކުރެވޭނެ މަގެއް ކައުންސިލަށް ފަހި ވުމަކީ އެ ކައުންސިލުން އެދޭ ކަމެއް ކަމުގަ ހަމަ ދަންނަވަން. އާދެ، ކުރީގެ ސަރުކާރުތަކުން ފައްޓާ ނުނިމި ހުއްޓިފަ ހުރި މަޝްރޫޢުތައް ވީހާ އަވަހަކަށް ނިންމަވާ ދެއްވާ އެ ހިދުމަތްތައް ރައްޔިތުންނަށް ލިބޭ ގޮތް ވުމަކީ އެއީ ވަރަށް ބޮޑަށް ރައްޔިތުން އެދޭ ކަމެއް. ކައުންސިލުން އެކަމަށް ވަރަށް ބޮޑަށް އެދެން. އޭގެ ތެރޭގަ އާރްއޯ ޕްލާންޓް ނުވަތަ ސާފު ފެނުގެ ނިޒާމަކީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ނިޒާމެއް. ނިޒާމު ފެށިގެން މިހާތަނަށް ދިގުލާ ދިޔުމުގެ ނަތީޖާގެ ގޮތުން އިތުރު ގެތައް މިހާރު އުފަންވެފަ މިވަނީ. އެ ގެތަކަށް މި ރައްޔިތުން ބަދަލުވެ ދިރިއުޅެން ފެއްޓުމުން ކުރީގަ މަޝްރޫޢު ފެށުނުއިރުގަ އެ ހުރި ގެތަކުގެ އިތުރަށް މިއަންނަ ގެތައް މި މަޝްރޫޢުގެ ތެރެއިން ނިމިގެން ދާއިރުގަ ފެން ގުޅޭނެ ގޮތެއް ވުމަކީ އެ ރައްޔިތުންގެ މިހާރު ހުރި ޝަކުވާތައް، ކައުންސިލަށް ކޮންމެ ދުވަހަކު އެ އަންނަ ޝަކުވާތަކަށް ތަސައްލީ ލިބިގެން ދާނެ ކަމެއް. އެހެންކަމުން މި މަޝްރޫޢު ނިމިގެން ދާއިރުގަ މިދެންނެވި ފަރާތްތަކަށް ވެސް ހަމަހަމަ ގޮތެއްގަ އެ ހިދުމަތް ލިބިގެން ދިޔުމަކީ އެ ކައުންސިލުން ވަރަށް އެދޭ ކަމެއް ކަމުގަ ހަމަ ދަންނަވަން. ކުނީގެ މައްސަލަތައް މިއޮތީ ރަށުގަ ބޮޑުވެފަ ހުންނަ ކަމެއް. ވަރަށް ބޮޑު މައްސަލައެއް. އެއްވެސް ޒަމާނެއްގަ އެންމެ އެދެވޭ ގޮތުގަ ކުނި މެނޭޖް ނުކުރެވޭ ރަށެއްގެ ގޮތުގަ މިރަށް ވާއިރުގަ ކުނި މަދުކުރުމަށް ހަމައެކަނި މި ގެންގުޅެވޭ ވަސީލަތަކީ ކުނި އަންދާ ކުނި މަދުކުރުން. އެއީ ތިމާވެއްޓާ އެންމެ ބީރައްޓެހި ގޮތް. އެހެންނަމަވެސް، ހާލަތު ހުރި ގޮތުން އެނޫން ގޮތެއް ހޯދިފަ މިހާތަނަށް އައިއިރު ނުވޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މިހާރު ވޯލްޑް ބޭންކުގެ އެހީގަޔާ އަދި ދައުލަތުގެ ބަޖެޓުން ހަރަދު ކުރައްވައިގެން ވަރަށް ފުރިހަމަ ވޭސްޓް އެންޑް ރިސޯސް މެނޭޖްމަންޓް ސެންޓަރެއް ގާއިމް ކުރެވިގެން އެ ދަނީ. އަދި މި މެނޭޖްމަންޓް ސެންޓަރަށް ބައެއް އިކުއިޕްމަންޓްސްތައް ލިބިފަ އެބަހުރި، ބިއްލޫރި މުގުރާ އަދި މި ޕްލާސްޓިކާ އެއްޗިހި ޕެކް ކުރެވޭ މިފަދަ ނިޒާމު ދެ ކަމެއް އެބަހުރި، ދެ މެޝިނެއް އަދި ކިރާ މެޝިނެއް ވެސް ލިބިފަ ހުރި. އެހެންނަމަވެސް، ކުނީގެ ހަގީގަތުގަ މައްސަލަ، ކުނީގެ ހަގީގީ މައްސަލައެއް ހައްލެއް ނުވޭ. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ، ކައުންސިލުން ދެކޭ ގޮތުގަ މިހާރު ގުދުރަތީ ކުނިތައް އެ މެޝިނަރީސް ބޭނުން ކުރެވިގެން އެކަން ކުރެވިއްޖެ ނަމަ، ތިމާވެއްޓާ މާ ރައްޓެހި މާ ފައިދާ ހުރި ގޮތުގަ އެކަން ކުރެވިގެން ދާނެ ފަދަ ނިޒާމްތައް ދުނިޔޭގަ ވަރަށް ކާމިޔާބުކަމާއެކު ބޭނުން ކުރަނީ. އަދި ރާއްޖޭގަވެސް ބައެއް ރިސޯޓްތަކު ބޭނުން ކުރާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ހަމަ ދެން ހަމަ ސްކޫލުގެ މަލްޓިޕާޕަސް އިމާރާތަކީ ވަރަށް ޒަމާންވެފަވާ އިމާރާތެއް. ވަރަށް ގިނަ ދުވަސް އެ މަޝްރޫޢު ފެއްޓި ހުއްޓި މިކަހަލަ ގޮތަކަށް ދަނީ. ސްކޫލުން އަދި ބެލެނިވެރިން ކައުންސިލުން އެދެނީ ކުރިއަށް އޮތް ދިރާސީ އަހަރު ފެށޭއިރުގަ އެ އިމާރާތް ފުރިހަމަވެގެން އޭގެ ބޭނުން ހިފޭނެ ގޮތަށް ވުން. އިމާރާތް ނިމޭއިރުގަ އޭގެ ވަށާ ފާރު ވެސް ހަމަ ލެވިގެން ދިޔުމަކީ މި މަޝްރޫޢުގެ ތެރެއިން ނިމިގެން ދިޔުމަކީ އެއީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ކަމުގަ އެކަން ހަމަ ދަންނަވާލަން. އާދެ، ކައުންސިލްގެ ވަރަށް ބޮޑު ތަސައްވަރެއް އެބަ ގެންގުޅެން ކައުންސިލް. ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ މިރަށުގެ ވެސް ދާއިމީ އާމްދަނީއެއް ނުލިބޭ ރައްޔިތުންގެ ނިސްބަތް ވަރަށް ބޮޑު. އަންދާޒާ ގޮތެއްގަ ދަންނަވާނަމަ 30%އާ 40%ގެ ބޭފުޅުންނަކީ ދާއިމީ ގޮތަށް އާމްދަނީ ނުލިބޭ ބޭފުޅުން. ކައުންސިލްގެ ތަސައްވަރަކީ ވިސްނުން އެބަ ހުރި އެ އަދަދު ދަށްކުރުމަށް، އެއީ 5%އާ 10%އަށް އެ އަދަދު ދަށްކުރެވިދާނެ ގޮތެއް. އޭގެ ތެރެއިން އެއް ގޮތެއް ކަމުގަ ކައުންސިލް ދެކެން ސަރުކާރުން ކައުންސިލްއަށް ފަޅުރަށެއް ލިބިއްޖެ ނަމަ، އޭގެ ބޭނުން ކުރެވިދާނެ. އެ ފަޅުރަށެއް ވާން ބޭނުންވަނީ ހަމައެކަނި ވަރުވާޔަށް ދަރާ ކާށި ފަން ބޭނުން ކުރުމުގެ ބަދަލުގަ ވިޔަފާރި އުސޫލުން ބޭނުން ކުރެވޭނެ ރަށަކަށް ވުން. ހަމަ އެގޮތުންމެ މިހާރު މައުލޫމާތުތައް ލިބޭ ގޮތުގަ ވެއްޖިއްޔާ ވަރަށް ގިނަ އަދަދަކަށް ރުކާ ގަސް ބޭރުން އެބަ އެތެރެ ކުރެވޭ. އެފަދަ ފުރުސަތުތައް ވެސް އޭރުން ރައްޔިތުންނަށް ލިބި ކުރިން މި ދެންނެވި އަޅުގަނޑުމެންގެ ތަސައްވަރު ނުވަތަ އަޅުގަނޑުމެން އެ އުއްމީދުކުރާ ލަނޑުދަނޑި ހާސިލްކުރުމަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ދާނެ ކަމަށް ގަބޫލުކުރަނީ. ރައްޔިތުންނަށް ވަރަށް ފުދުންތެރި މުޖުތަމައެއް ނުވަތަ ފުދުންތެރިކަން އިތުރުކޮށްދެވިދާނެ. އާދެ، ހަމަ އެއާއެކުމެ ރަށު ފަތުރުވެރިކަމަކީ މިދެންނެވި މަޤްޞަދު ހާސިލް ކުރުމަށް އޮތް ވަރަށް ބޮޑު ފުރުސަތެއް ނުވަތަ ވަސީލަތެއް. އެގޮތުން އަޅުގަނޑުމެންގެ އެ ވަސީލަތް މި ރަށު ފަތުރުވެރިކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އިންވެސްޓަރުންނާ އަދި އެމްއެމްޕީއާރްސީ ފަދަ އެޖެންސީތައް މެދުވެރިކޮށް މާކެޓް ކުރެވޭނެ ގޮތް ހައްދަވާދެއްވުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. އާދެ، އަޅުގަނޑުގެ މި ދެންނެވި ވާހަކަތައް ކުރުކޮށްލާނީ، މަނިކުފާނު ތިޔަ ގެންދަވާ މަޝްރޫޢުތައް ރާއްޖޭގެ ރަށްރަށުގެ ރައްޔިތުންނާ ގާތުން ތި ކުރައްވާ ތަރައްގީގެ ކަންތައްތައް ތަކުގަ ކާމިޔާބު މާތް ﷲ މިންވަރު ކުރައްވަމުން މާއެނބޫދޫގަ ތަރައްގީ އެއްދުވަހަށްވުރެ އަނެއްދުވަހަށް ކުރިއަށް ދިޔުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނީ. ދުރާ ގާތުން އަޅުގަނޑުގެ މި ބަސްކޮޅު އަޑުއެއްސެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަލްޙަމްދުލިއްލާހި ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ އިއްޒަތްތެރި ރައީސް. ކައުންސިލްގެ ރައީސްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިފައިވާ އިޚްލާޞްތެރި ޝުޢޫރުތައް ވިދާޅުވެދެއްވައިފީން. އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. އާދެ، ދިވެހި ޤައުމުގެ މުސްތަޤްބަލް އުޖާލާކޮށް، ރޯޝަން ކުރުމަށްޓަކާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅަކީ ތަޢުރީފް ޙައްޤު މަސައްކަތްޕުޅެއް. ކުލަ ފަނޑުވުމެއް ނެތި، އުއްމީދުގެ ހުޅުކޮޅު ނިވުނަ ނުދީ، ޤައުމު ހަމަމަގަށް އެޅުއްވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރެޔާ ދުވާލު ވަރުބަލިފުޅުވުމެއް ނެތި ކުރައްވާ މަސައްކަތްޕުޅު އަޅުގަނޑުމެން އަދުގެ ކިޔަވާ ކުދިން ވެސް ނުހަނު އުފަލާއެކު ބަލާގަންނަ ވާހަކަ ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. ޖަލްސާގެ އެންމެހާ ޙާޟިރީން، ދެން މިއޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު، ދިވެހި ޤައުމުގެ ހުންގާނުގަ ހުންނެވި ކުޅަދާނަ މާލިމީ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މާއެނބޫދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ނުހަނު އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މާއެނބޫދޫ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުން، ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ ޚިދުމަތްތެރި އިސް ރަށްވެހިން، ސްކޫލް ދަރިވަރުން، ރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑާ އެކީގަ ވަޑައިގެންނެވި އެންމެހާ ވަޒީރުންނާ، ކުންފުނިތަކުގެ ވެރިން، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ ހެނދުނުގެ ވަގުތު މިރަށަށް އާދެވުނު ގަޑީގަ މާއެނބޫދޫގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ތިބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މިރަށަށް މި އައި އެންމެ މައިގަނޑު ސަބަބު، ބައިވަރު ސަބަބުތައް އެބަހުރި. ރައްޔިތުންނާ ބައްދަލު ކުރަން ބޭނުން ވުން އެންމެ މުހިއްމު އެއް ސަބަބު. އެހެންނަމަވެސް، އެއަށްވުރެސް މުހިއްމު ސަބަބަކީ، ރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި މަޝްރޫއުތަކުގެ ތެރެއިން އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވައުދުވީ ކަންކަމުގެ ތެރޭގަ ހިމެނޭ ބިން ހިއްކުމުގެ މަޝްރޫއުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އެރުވުމަށް. އިރާދަކުރެއްވިއްޔާ، މިހާރު އެ ކުރިއަށްދާ މަރުޙަލާ އާދެ، އެއީ އީއައިއޭ ނިންމުން. އީއައިއޭ ނިންމުމަށްޓަކާ ކުރާ މަސައްކަތްތައް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއާ އީޕީއޭ ދޭތެރޭގަ އެބަ ކުރިއަށްދޭ. އެކަން ހަމަ ނިމުނުހާ އަވަހަކަށް މި ރަށުގަ މިހާރު އެމްޓީސީސީ އެ މަސައްކަތަށް ތައްޔާރު ކޮށްފަ އޮންނާނީ. އީއައިއޭ ފާސް ވުމާ އެކީގަ ބިން ހިއްކުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން ފެށޭނެ. ފެށި ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންގޮސްދޭނަން. ގެންގޮސްދީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ތިބޭފުޅުންނަށް ވައުދުވީ ގޮތަށް 30 ހެކްޓޭރު ހިއްކާފަ ނިންމާލާނެ ކަމުގެ ޔަގީންކަން ދެން. ތިބޭފުޅުން ބޭނުންވެލައްވާ ގޮތަށް އޭގެ ތެރެއިން 2 ހެކްޓޭރު ވަކިން ވަކި ރަށެއް ގޮތުގަ ހިކިގެން ދާނެ. އާދެ، އެހެންވީމަ، މި ޔަގީންކަން ދިނުމަކީ އަޅުގަނޑު ބޭނުންވި އެންމެ މައިގަނޑު ކަންތައް މި ރަށަށް އައުމުގަ. ސަބަބަކީ، މާއެނބޫދޫގެ ތަރައްގީއަށް ޒަމާންތަކެއް ވެފަވާ އުއްމީދެއް ހާސިލުވެގެން ދާނެ ކަމަކަށް ވާނީ މިކަން ވެގެން ދިއުން ކަމުގަ ވާތީ. ބިމުގެ ޖާގައިގެ ދަތިކަން އިންތިހާއަށް ބޮޑުވެފަ މިއޮތީ. އެކި ރަށްރަށުގަ ރައްޔިތުން ބޭނުންވަނީ އެންމެ އިސްކަމެއް ދޭން އެކި ކަންކަމަށް. މިރަށުގެ ރައްޔިތުންނަށް އެންމެ އިސްކަން ދޭ ކަމަކަށް މިއޮތީ ވެފަ ބިމުގެ މައްސަލަ ހައްލުކުރުން. އެހެންވީމަ، ސަރުކާރުން ވެސް މި އިސްކަން ދޭނީ ރަށުގެ ރައްޔިތުންނަށް އެންމެ އިސްކަން ދޭ އެންމެ މުހިއްމު ކަންކަން އެންމެ ފުރަތަމަ ކުރަން. ސަބަބަކީ އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުން އެދޭ އަމާޒަށް ކަންކަން ކުރަން. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ މިދެންނެވި މަސައްކަތް އަމަލީ ގޮތުން ފެށި ދާދި އަވަހަށް އަޅުގަނޑަށް ސީދާ ތާރީހެއް ނުދެންނެވުނަސް، އަޅުގަނޑަށް ހަމަ ގަބޫލުކުރަނީ އީއައިއޭ ފާސްކުރަން ދެން ނުނަގާނެ މާ ގިނަ ހަފްތާތަކެއް. ހަމަ ދެތިން ހަފްތާ ތެރޭގަ އެކަން ނިމިދާނެ. އެހެންވީމަ މިހާރު ރެޑީ ޓު ސްޓާޓް ހާލަތުގަ ތިއްބެވި. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މާ ގިނަ ދުވަހެއް ނުވެ މަސައްކަތް ފެށޭނެ. އެހެންވީމަ އެއީ އެންމެ މައިގަނޑު ވާހަކަޔަކީ އަޅުގަނޑު ދަންނަވަން އޮތް. ދެން އެއާ އެކީގަ ހަމަ ގިނަ ގުނަ މަސައްކަތްތަކެއް އެބަހުރި. ހުއްޓިފަ ހުރި ބައެއް މަސައްކަތްތައް ކުރިއަށް ގެންދިއުން. ފެނާ ނަރުދަމާ މަޝްރޫއު، އެ މަޝްރޫއަކީ މަލްޓިޕާޕަސް ހޯލް ތަންކޮޅެއް ސްލޯކޮށް ދިޔަސް، އެހެންނަމަސް އެކަން ވެސް މިހާރު އެކަމާ ގުޅޭ ހުރިހާ ކަންކަމެއް ހައްލުވެފަ ވަނީ އެކަން ކުރާ ކުންފުނީގެ ފަރާތުން. މިއަދު އަޅުގަނޑަށް މިނިސްޓަރ މީޓިންގ އަޕްޑޭޓް ދެއްވި ގޮތަށް ކުރިއަށް އޮތް 70 ވަރަކަށް ދުވަސް. އެހެންވީމަ، މޭ މަހުގެ ތެރޭގަ މަލްޓިޕާޕަސް ހޯލް ވެސް ނިމޭނެ އިރާދަކުރެއްވިއްޔާ. ދެން އަދި އެގޮތަށް ހިނގަމުންދާ އަދި މަޑުޖެހިފަ ހުރި މަޝްރޫޢުތައް ވެސް ރީސްޓާޓް ވެގެންދާނެ މިއަންނަ މާޗް މަސް ނިމެންވާއިރަށް. ހަނދުމަފުޅު ހުންނާނެ ހުރިހާ ރައްޔިތުން ވެސް މިދިޔަ ރިޔާސީ ބަޔާނުގަ، ރައްޔިތު މަޖިލީހުގަ އަޅުގަނޑު އިއްވި ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ވާނެ ދަންނަވާފަ ވަރަށް ސާފުކޮށް، ވަރަށް ސާފުކޮށް ދެންނެވިން. ހުރިހާ ރަށެއްގަ ވެސް ހުއްޓިފަ ހުރި މަޝްރޫޢުތައް ރީސްޓާޓް ވެގެން ދާނެ މި ދެ މަސް ތެރޭގަ، ފެބްރުއަރީ މާޗް ތެރޭގަ. އެ ވައުދު އިރާދަކުރެއްވިއްޔާ ފުދިގެން ދާނެ. އެކަމަށް ބައިވަރު ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން ހަމަޖައްސަން ޖެހޭ ހުރިހާ ކަމެއް. އަޅުގަނޑުމެން ވަރަށް ވަރުގަދަ ޓީމެއް ގޮތުގަ ކުންފުނިތަކާ ސަރުކާރުގެ ވުޒާރާތަކާ އެކުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ކުރަނީ. އެހެންވީމަ ހަމަ އެ ވައުދު އަނެއްކާވެސް ރިޕީޓް މި ކޮށްލަނީ. އެއްވެސް ޖެހިލުމެއް ނެތް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ވާހަކަ ދަންނަވާކަށް. ހަމަ މި ރަށުގަ ވެސް ހުއްޓިފަ ހުރި މަޝްރޫޢުތައް އަދި ހަމަ އެގޮތަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަސް މިގޮތަށް މިދިޔަ ސަރުކާރުން އެކި ސަބަބުތަކާ ހެދި ރިޕީޓް ކުރާކަށް ނެތި. ފަށާ ހުއްޓިފަ ހުރި މަޝްރޫޢުތައް އަޅުގަނޑުމެން މި މަހުގެ މިއަން ކުޑަ ދުވަސްކޮޅާ މިއަންނަ މަސް ތެރޭގަ އެކީގަ ހަމަ ހުރިހާ ރަށެއްގަ އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. އެހެންވީމަ އެގޮތުން މި ރަށުގަ ވެސް ހަމަ ފެށޭނެ ކަމުގެ ޔަގީންކަން ދެން. އާދެ، ދެން ކޮންމެ މަޝްރޫޢެއް ވަކިން އަޅުގަނޑު ދަންނަވާލުން ބަދަލުގަ ޖުމްލަކޮށް ހަމަ މި ދަންނަވާލީ ހުރިހާ މަޝްރޫޢަކަށް އަޅުގަނޑު ސަމާލުކަން ދޭނަމޭ. ރިޔާސީ އިންތިހާބުގަ މި ރަށުގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ވީ ދެ ވައުދެއް. ބިން ހިއްކުމުގެ ވައުދާ، މި ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކޮށްދިނުމުގެ ވާހަކަ. އަދި ބައިވަރު ކަންކަން އެބަހުރި ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ. މިއަދު ހެލްތް އެކްސްޓެންޝަން، ހެލްތް ސެންޓަރ އެކްސްޓެންޝަންގެ މަސައްކަތް ކުރެވުނަސް، ފެށުނަސް، އެއީ އަދި އެއްބައި އެ ކުރެވުނީ. އެއީ އިދާރީ ބައި. އަދި ސިއްހީ ޚިދުމަތް ދިނުމުގަ ޖާގައިގެ ދަތިކަން އަދި އެބަ. ސިއްހީ ޚިދުމަތް ދިނުމުގެ ބައިގަ އަދި ޖާގަ އިތުރުކުރަން، ވަސީލަތް އިތުރުކުރަން ޖެހޭ. އެހެންވީމަ، އެއްގޮތަކަސް ނުބައްލަވާތި މިއަދު އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް ހައްލު ކުރީ ކަމަކަށް. އެއީ އަދި މަސައްކަތުގެ އެއްބައި ނިމުނީ. އިރާދަކުރެއްވިއްޔާ ސިއްހީ މަރުކަޒަށް ބޭނުންވާ ޖާގަޔާ ވަސީލަތް އަޅުގަނޑުމެން ފުރިހަމަ ކޮށްދޭނަން. އެ ޔަގީންކަން ވެސް ދެން. ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލް ނިމިގެން ދިޔައިމަ ލިބޭ ފަސޭހަކަން ވެސް އެބަ ލިބިގެންދޭ. އަދި ހަމަ ސްކޫލްގެ އެހެނިހެން ކަންކަމަށް ވެސް މިނިސްޓްރީން ސްކޫލާ ގުޅިގެން ގިނަ ކަންތައްތަކެއް ކުރާނެ. ކުޅިވަރުގެ ވަސީލަތްތައް، ފުޓުބޯޅަ ދަނޑުގެ މައްސަލަ. ދެންމެ މި ދެންނެވި ގޮތަށް ހުއްޓިފަ ހުރި މަޝްރޫޢުތަކުގެ ތެރެއިން ނޫނިޔާ ރަނގަޅަށް ނުހިނގާ މަޝްރޫޢުތައް ރީސްޓާޓްވުމުގެ ތެރެއިން މިކަން ވެސް ހިނގާނެ. ފުޓުބޯޅަ ދަނޑަށް ބޭނުންވާ ހުރިހާ ކަމެއް އަޅުގަނޑު ފުރިހަމަ ކުރާނެ އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެންގެ ކޮންސެޕްޓަކީ ކުރީގަ ހިނގާ ގޮތަށް ގެންދިއުމެއް ނޫން. ކުރީގަ ފެށިފަ ހުރި މަޝްރޫޢުތައް ފެށިފަ ހުރީ ސަބް ބޭސް އަޅާނީ ވަކި ކުންފުންޏަކުން، ޓާފް އަޅާނީ ވަކި ކުންފުންޏަކުން، ލައިޓު ޖަހާނީ އެހެން ބަޔަކު، ރޮސްޓްރަމް ހަދަންޏާ ހަދަނީ އެހެން ބަޔަކު. އެގޮތަކަށް ނުކުރާނެ އަޅުގަނޑުމެންނެއް. އަޅުގަނޑުމެން އެކަން ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތަށް ރާވާފަ ސަރުކާރުގެ ކުންފުނިތަކުން އަދި ބަލްކްކޮށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ފުޓުބޯޅަ ދަނޑުތަކާ، ފުޓްސަލް ދަނޑުތަކާ، ނެޓްބޯލް ދަނޑުތަކާ، މި ހުރިހާ ތަކަށް ބޭނުންވާ ފެންސް، ލައިޓް، މި ހުރިހާ އެއްޗިހި ގެނައުން ކަންތައް ވެސް އެންމެ ހަރަދު ކުޑަކޮށް، އެންމެ އިފެކްޓިވްކޮށް ކުރޭ ގޮތެއް އޮތީ މިހާރު ރާވާފަ. އެހެން ވަރަށް ކޮމްފަޓަބަލީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ތިބީ މި ކަންކަން ކުރުމުގަ. ޔަގީންކަން ފުރިހަމަ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ މިދެނީ. އެހެންވީމަ ފުޓުބޯޅަ ދަނޑު މި ރަށުގަ ނިންމުން އެންމެ އިސްކަމެއް ދޭ ކުޅިވަރު ކަމަކަށް މިއޮތީ. އެކަން ހަމަ ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންގޮސް ނިންމަދޭނަން އިރާދަކުރެއްވިއްޔާ. އަދި އޭގެ އިތުރަށް ވޮލީ ކޯޓެއް އެޅުމަށް ވެސް އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ހާއްސަކޮށް އަންހެން ބޭފުޅުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. އެކަމުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ މި ރަށުގަ ހަމަ ޓާފް އެޅިގެން ރަނގަޅު ފެންވަރުގެ ހަމަ ވޮލީ ކޯޓެއް ހަދައިދޭނަން. އަދި ހަމަ އެއާއެކީގަ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރ ހެދުން. ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ވައުދުވިން. ވަރަށް ސާފުކޮށް އަޅުގަނޑު ދެންނެވިން 2 އަހަރުގެ ޕްރޮޖެކްޓެއް އެބަ ހިންގަމޭ. 2 އަހަރުގެ ޕްރޮޖެކްޓެއް މި އަހަރާ މިއަންނަ އަހަރު ތެރޭގަ އޭގެ ތެރޭ މި ރަށް ވެސް ހިމެނޭ. ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރ ކުރީ ގޮތުން ވިއްޔާ ޒުވާނުންގެ މަރުކަޒު. ވަސީލަތް ހަމަ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރުތައް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ 2 އަހަރު ތެރޭ ބަހާލައި އަޅުގަނޑުމެން ހަދާނަމޭ. ހަމަ އެގޮތަށް 2 އަހަރު ތެރޭ ބަހާލައި އައުޓްޑޯ ޖިމް ގާއިމް ކުރުން ވެސް ކުރިއަށް ގެންދާނަމޭ. ހަމަ އެގޮތަށް 2 އަހަރު ތެރޭ ބަހާލައި ކުޑަކުދިންގެ ޕާކު ނެތް ރަށްރަށުގަ އަދި ވަސީލަތް މަދިއްޔާ ކުޑަކުދިންގެ ޕާކު ހުރި ރަށްރަށުގެ ވަސީލަތް ހަމަކޮށްދިނުން ހިމެނޭ ގޮތަށް ކުޑަކުދިންގެ ޕާކު ހަދައިދިނުން ވެސް ކުރިއަށް ގެންދާނަމޭ. އެހެންވީމަ އެއީ މި ރަށަށް ވެސް ޝާމިލް ކަމެއް އިނގޭތޯ. އެހެން މި ރަށުގަ ވެސް ހާލަތު، މި ރަށުގެ ހާލަތު މި ރަށަށް އެޕްލައި ވާނެ. އެހެންވީމަ ޖުމްލަކޮށް މުޅި ރާއްޖޭގެ ޕޮލިސީ މި އަޅުގަނޑުމެންގެ ތަރައްގީގެ ކުޅިވަރުގެ މި ދެންނެވި ކަންކަމުގެ ޕޮލިސީ. ކުޑަކުދިންގެ ޕާކު ވަސީލަތް ހަމަކޮށް ހަދައިދިނުމަށް، ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރު ހަމަ އެގޮތަށް ފުރިހަމަކޮށް ހަދާ ހުޅުވަދިނުމަށް، އައުޓްޑޯ ޖިމް ގާއިމްކޮށްދިނުން. މި އަހަރާ މި އަންނަ އަހަރު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ނިންމާނަން. އެގޮތުގެ ތެރޭ މި ރަށް ވެސް ހަމަ ނިމިގެން ދާނެ ކަމަށް ޔަގީންކަން ދޭ. މި ރަށުގަ ނެތް ކަންކަން ފުރިހަމަ ކޮށްދޭނަން. އާދެ. ހަމަ އެއާ އެކީގަ އާރްޓީއެލް ޚިދުމަތް އަޅުގަނޑު އޮންނާނީ ދަންނަވާފަ، މި އަހަރުގެ ނިޔަލަށް ރާއްޖޭގެ ހުރިހާ އަތޮޅެއް ކަވަރ ކުރާނެ. އެހެންވީމަ މި އަތޮޅުގަ ވެސް އަދި އާރްޓީއެލްގެ މިހާރު މި ހިނގާ ހައި ސްޕީޑް ސަރވިސްއެއް ނޫން ހިނގަނީކީއެއް. މި ރަށްވެސް އޭގެ، މި އަތޮޅުވެސް އޭގެ ތެރޭ ހިމެނިގެން ދާނެ. ކުރިއަށް އޮތް ޕްލޭންގަ މިހާރު ދެން އަޅުގަނޑު އޮންނާނީ އިއުލާނުވެސް ކޮށްފަ ފުރަތަމަ ރ އަތޮޅު، ދެން ބ އަތޮޅު، ދެން އެއަށްފަހު ދެން ބާކީ ހުރި އަތޮޅުތައް ބެހިގެން ދާނެ. އެހެންވީމަ، އެގޮތަށް ދާއިރުގަ މާ ގިނަ ދުވަހެއް ނެތް ދެއްތޯ. އެހެންވީމަ މިހާރު ނިމެން ވާއިރުގަ އިރާދަކުރެއްވިއްޔާ ހަމަ މި އާރްޓީއެލްގެ މިހާރުގެ މި ކޮންސެޕްޓުގަ ހުރިހާ އަތޮޅެއް ކަވަރު ވާއިރުގަ މިހާރު މި އަތޮޅަށްވެސް، މި ރަށަށްވެސް ހާއްސަކޮށް މި ދިމާވާ ގިނަ ވަގުތު ނެގުމާ މިހުރި އިޝޫސްތައް ހައްލުވާނެ ކަމުގަވެސް އެ ޔަގީންކަންވެސް އަޅުގަނޑު ދެން ތިބޭފުޅުންނަށް. އާދެ. އެހެންވީމަ ޖުމްލަކޮށް މިކަހަލަ ކަންތައްތަކެއް މިހިރީ. ހަމަ އެގޮތަށް އިންޖީނުގޭގެ މައްސަލަ ނޫނިއްޔާ ފެނަކައިގެ ޚިދުމަތް ފުރިހަމަ ކުރަން ޖެހޭ ރަށްރަށްވެސް މިރަށް އެކަހަލަ ރަށެއް މީ. ޖަނަރޭޓަރުގެ އިޝޫ ވަރަށް ބޮޑު، ޖާގައިގެ އިޝޫ ވަރަށް ބޮޑު، އިންޖީނުގެ ހުރި ތަނުގެ މައްސަލަ އެހާ ބޮޑު، ދެން ބަދަލުކުރުމަށް މަސައްކަތް އެބަ ހިނގާ. އެހެންވީމަ މީ ހޮލިސްޓިކްކޮށް ވަށާޖެހޭ ގޮތަށް އަޅުގަނޑުމެން ހައްލުކުރާ ކަންކަން. އެ ހަމައެކަނި މި ރަށަކު ނޫން، މިގޮތަށް މިކަން ހައްލުކުރަން ޖެހޭ ގިނަ ރަށްތަކެއް އެބަހުރި. އިންޖީނުގެ މީހުން ދިރިއުޅޭ ސަރަހައްދުގަ ހުރި ރަށްރަށުގަ އެހެން ދިމާލަކަށް އަޑުގެ ގޮތުން އުނދަގޫ ނުވާ ދިމާލަކަށް ބަދަލުކުރުމުގެ ޕްރޮޖެކްޓެއް ހިންގަން އެ ފަށާފަ މިއޮތީ. އެ އަދި ވަސީލަތް ހަމަކޮށްދިނުން، ޖެންސެޓްތައް އަޕްގްރޭޑް ކުރުން ނޫނިއްޔާ އާ ޖެންސެޓްތައް ގެނައުން. މި ރަމަޟާން މަސް ފެށެންވާއިރަށް ކޮންމެހެން އެންމެ އިސްކަމެއް ދީގެން ހަމަކުރަންޖެހޭ ރަށްރަށަށް މިހާރު ގެނައުމުގެ މަސައްކަތްތަކެއް، އާ ޖެންސެޓް ގެނައުމުގެ މަސައްކަތްތަކެއް އެބަ ހިނގާ. އަދި އިތުރު، އަދި ކޮންމެހެން އާ ނުކުރަން ޖެހުނަސް މާ ލަސްތަކެއް ނުވެ ރިޕްލޭސް ކުރަން ޖެހޭނެ ޖެންސެޓްތައް ހުރި ރަށްރަށް އެބަހުރި. މި ރަށުގަ މީ ހަމަ އެންމެ އިސްކަމެއް ދީގެން ފުރަތަމަ ބުރު އަދި ނޫނީ ދެވަނަ ބުރު ތެރޭގަ ކުރިއަށް މިއަށް ދެ ރައުންޑަކަށް އަޅުގަނޑުމެން ޖެންސެޓްތައް އެބަ ގެންނަން. އެހެންވީމަ މި ރަށުގެ މައްސަލަ އޭގަ ހައްލު ކުރާ ގޮތަށް އޮންނާނެ. އެހެން އިރާދަކުރެއްވިއްޔާ މިގޮތަށް މި ރަށުގެ އިންޖީނުގެ މައްސަލަ އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ ހައްލު ކުރާނަން. އާދެ، ޖުމްލަކޮށް ހަމަ އަޅުގަނޑު މި ދަންނަވާލީ މާއެނބޫދޫގެ ރައްޔިތުންގެ ތަރައްގީގެ އެކި ކަހަލަ ދަތިތައް، އެކި ކަހަލަ ހައްލުކުރަން ހުރި ކަންކަމުގަ ސަރުކާރުގެ ފަރާތުން ތިޔަ ލޮބުވެތި ރައްޔިތުން އެދިވަޑައިގަންނަވާ ގޮތަށް ހަމަ ޔަގީނުވެސް ކަންކަން އިރާދަކުރެއްވިއްޔާ ކޮށްދޭނަމޭ. އެންމެ އިސްކަމެއްދޭ، އެންމެ މުހިއްމު، އެންމެ ބޮޑު ކަމަކަށް ހަމަ ބިން ހިއްކުން ވާހަކަ ހަމަ ނިންމާލަމުން ދަންނަވާލާނީ. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވާނެ ދެން. އީއައިއޭ ފާސްކޮށްލަން ނަގާ ދެތިން ހަފްތާ ނޫނިއްޔާ އެ ނަގާ ވަގުތުކޮޅު އެކަނި ނަގާނެ. އެކަން ނިމުނު އަވަހަކަށް ބަންޑްވޯލް ޖަހަން ފަށާ، ބަންޑްވޯލް ޖަހާ ނިމެންވާއިރަށް އަމަލީ ގޮތުން ރިކްލެމޭޝަން ފެށޭނެ. އިރާދަކުރެއްވިއްޔާ އެ ޔަގީންކަން ދެމުން އަޅުގަނޑު ތިބޭފުޅުންނާ ވަކިވެލަން. ދެން އަޅުގަނޑު ހަމަ ހަގީގަތަށް އުއްމީދު ކުރަނީ ބިން ހިއްކާ ނިމި އެތަން ހުޅުވުމަށް ތިބޭފުޅުން ގާތަށް އައުމަށް. އެކަމުގެ އުއްމީދާއެކީގަ ވަކިވެލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ތަހުނިޔާ، ހެޔޮ ދުޢާ ތިބޭފުޅުންނަށް ހެޔޮ ތަހުނިޔާ އަޅުގަނޑު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ މި ބަރަކާތްތެރި ރަމަޟާން މަސް ވެގެން ދާނީ އަޅުގަނޑުމެންގެ ނަފްސުތައް ތަރައްގީ ކުރާ ރަމަޟާން މަހެއް ގޮތުގަ ހެދުމަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް އިލްތިމާސް ކުރަން. އާދެ، އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ލޮބުވެތި ރައީސް. މަނިކުފާނުގެ ވާހަކަފުޅަކީ އުއްމީދުން ފުރިގެންވާ އުފާވެރި ވާހަކަފުޅެއް. މަނިކުފާނު ތިޔަ ވިދާޅުވި ކޮންމެ ބަސްފުޅަކީ މި ރަށުގެ ތަރައްގީއާ ކުރިމަގަށް ދިއްލުނު އަލިގަދަ ވޮށެއް. އަޅުގަނޑުމެން މިތިބީ މަނިކުފާނާއެކު ހިތްވަރާ ސާބިތުކަމުގެ ކަމަރު ބަނދެގެން. އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. އާދެ، މި އުފާވެރި ޖަލްސާ ނިމިގެން ދާނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށްޓަކާ އެންމެ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. އެންމެ ބޭފުޅުންނަށް ވަރަށްވެސް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާ އިހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ